1. Head over heels. 완전히 머리에서 발끝까지 주로 사랑에 빠졌을 때 사용. 나는 그녀를 첫눈에 보자마자 완전히 사랑에 빠졌어. 2. Off the top of my head 즉석에서 생각나는 대로. 3. Keep your head above water 겨우겨우 살아남다. 파산하지 않고 버틴다. 이 모든 청구서가 들어와서 겨우겨우 살아남는 것이 어려웠어. 4. 루즈 원즈 헤드 침착성을 잃다. 긴급 상황에서는 침착성을 잃지 않고 차분히 유지하는 것이 중요해. 5. Head start 유리한 시작 선발주자의 위치. 그 회사에서 인턴을 하게 된 것은 그녀의 경력에 있어 유리한 시작이 되었어. 6. Go head to head 대등하게 경쟁하다. 두 팀은 흥미진진한 챔피언십 게임에서 대등하게 경쟁했어. 7. Bite summons head off 누군가에게 몹시 화내다. 내가 이전에 너한테 화내서 미안해. 난 그냥 정말 스트레스를 많이 받았어. 8. Head in the clouds 현실감 없이 꿈을 꾸다. 그는 항상 현실감 없이 꿈을 꾸며 유명한 배우가 되길 꿈꿔. 9. 오버원즈 헤드 이해하기에 너무 어렵다. 9. 그 수학 문제는 내게 이해하기에 너무 어려웠기 때문에 도움을 요청했다. 10. 그 수학 문제는 내게 이해하기에 너무 어려웠기 때문에 도움을 요청했다. 다음 영상에서 만나요.